నా పెద్దన్న నల్లమల్ల గుర్తున్నాడా? వాడిని కొందరు చంపాలని చూసినప్పుడు మీరే కాపాడారు. మీ కోపాన్ని చూసిన ప్రభుత్వాలు వెనక్కి తగ్గాయి. అందుకే మీ సహాయం కోసం నేను వచ్చాను. మీతో నేను ఎన్నో ఏళ్లుగా మీ పక్కనే ఉన్నా సరే నేను మీకు పెద్దగా తెలీదు. మీ స్కూల్ పుస్తకాల్లో కూడా నా గురించి పెద్దగా చెప్పలేదు. నా గోడు నేనే మీకు చెప్పుకుంటానికి అందుకే వచ్చాను. నా పేరు మడ. నేను మీకు గుర్తుండను. కొన్ని వందల గ్రామాలని, కాకినాడ లాంటి పట్టణాలని ముంచేసే తుఫానులు వచ్చినప్పుడు, అతి భయంకరమైన సునామీ వచ్చినప్పుడు దానికి ఎదురొడ్డి అడ్డుగా నిలబడి మిమ్మల్ని రక్షించినందుకు మీకు గుర్తుండను. తీర ప్రాంతాల కోతకి గురి కాకుండా ముందుండి ఆపినందుకు మీకు గుర్తుండను. సుమారు 1,00,000 మంది మత్స్యకారులకు జీవనోపాధిగా ఉంటున్నందుకు మీకు గుర్తుండను. నదీ జలాలు సముద్రంలో కలిసే చోట చిత్తడి నేలలో కూడా పెరగగలిగే శక్తి, సముద్రపు నీటిలో కూడా బ్రతకగలిగే బలం, ఎక్కువ రోజులు నీళ్లల్లో ఉంటే చనిపోకుండా ఉండగలిగే జీవం, పెద్ద పెద్ద తుఫానులను ఒడిసి పట్టుకోగలిగే సత్తువ, ఇవన్నీ నాకున్నాయి. కానీ మిమ్మల్ని ఆపగలిగే శక్తి మాత్రం లేదు. 365 రోజులు నీళ్లల్లో ఉన్నా చనిపోని నేను మీ ఒక్క గొడ్డలి వేటుతో చనిపోబోతున్నాను. కారణం మీ ప్రభుత్వాల రాజకీయం, మీ చేతగానితనం. నన్ను నరికి ఇళ్ల స్థలాలు వేస్తారా? చిత్తడి నేలలో జంతువులకి, పక్షులకి ఆవాసం కల్పిస్తూ, చేపల సాగు, రొయ్యల సాగుకి చోటు కల్పిస్తూ, 18 గ్రామాలలో ఉన్న సుమారు 1,00,000 మంది మత్స్యకారులకు జీవనోపాధి కల్పిస్తూ, అంతరించిపోతున్న పక్షి జాతులకు నివాసం కల్పిస్తూ, మీ అందరికీ రక్షణ కవచంలా ఉన్న నన్ను మీరు మూల్యంగా చెల్లిస్తారా? అంతేలే. ఖాళీగా పడి ఉన్న భూముల జోలికి ప్రభుత్వాలు వెళ్ళవు. అవి వాళ్లకు కావాలి. తరతరాలుగా లక్షల ఎకరాలు అక్రమంగా సంపాదించి ఒక్క గజం కూడా పేదవాడికి డబ్బున్నోడెవడో, అవి వాడికి కావాలి. ఉచితంగా వస్తుంది కాబట్టి స్థలం ఎక్కడిచ్చినా మీకు పర్లేదు. ఎందుకంటే స్థలాలు మీకు కావాలి. ఇదేమిటని ప్రభుత్వాలని అడిగే దమ్ము మీకు లేదు. మీ అందరి అసమర్థతకి మూల్యం నేనా? ఇప్పటికే ఎన్నో ఎకరాలు మట్టితో చదును చేసేశారు. ఇక మిగిలింది నన్ను పాతిపెట్టడమే. నన్ను కాపాడమని నేను అడగను. నేను లేకపోతే నన్ను నమ్ముకున్న పక్షులని, జంతువులని, నేనే ఆధారంగా బ్రతుకుతున్న సుమారు 1,00,000 మందిని, 18 గ్రామాలని ఎవరు కాపాడతారు? అసలు నేను లేకపోతే ప్రకృతి విపత్తుల నుంచి మిమ్మల్ని ఎవరు కాపాడతారు? ఆలోచించుకోండి. సెలవు.